സത്യ സത്യ അണ്ണ വിളിച്ചത് നീ ചുമ്മാ നില്ലേ അത് പുറപ്പൊക്കെ വിളിച്ച ഞാൻ പാക്കട്ടെ. സുരേഷ് നീ എന്നെ ഊമക്കുട്ടമാരി നിക്കേ പതല്ലേ ചെല്ലല്ലേ എട്ടി സത്യ ഉനക്ക് കല്യാണം. ഹലോ പിന്നെ വിളിച്ചു കല്യാണം അതിലെ ചെന്നത് നിശ്ചയദാർത്ഥം ആദ്യ കല്യാണം ആനത് മാരിതാനിട്ടി അത് തന്നെ ഉനക്ക് നീ ചുമ്മായിരല്ല നായ. എട്ടി സത്യ ഒരു കാലത്തില് നീ എനക്ക് പ്രോജക്റ്റ് എല്ലാം പണി തന്നിരിക്കും. ഇതിനെ കൂടെ സൈക്കിളിൽ വന്നിരിക്കുക പള്ളിക്കൂടം പഠിച്ചപ്പോ ബസ്സിൽ ഒരു നാൾ പൈസ ഇല്ലാണ് നീ പൈസ തന്നു. ഇനി എന്നെല്ലാം പണിയിരിക്കും നീ കാതലില്ലാമല്ല പണ്ണു പോയതല്ല. വാ പിന്നെ ഇല്ലയാ ഇതെല്ലാം പണ്ണല്ലേ നീ എട്ടി കള്ളി വിളയെല്ലാം പറിച്ചു തന്നനെ ഉനക്ക് അന്റെ മായാണ്ടിക്ക വിളയിലായിരുന്നു. അത് ഈ രുസിച്ച് തിന്നെ സുരേഷ് നീ അത് തപ്പാൻ നിனைச்சுണ്ട്. அந்த மாதிரி உன்கிட்ட பழகவே இல்லை. வீணா பிரச்சனை உண்டு பண்ணாத போடே. நான் ഈ കടുപ്പിലായിരിക്കും. നീ വേറെ കൊഞ്ചം കൂടെ ഏറ്റാട്. ഓ സൈഡിൽ ഇപ്പടി ഒന്ന് ഓടതോ സത്തുമ്മ എങ്കിലട്ട ഇല്ലേ. ഓ നീനാ അണ്ണേ അക്കാ ഇങ്ക പറഞ്ഞ ഇങ്ക ഒരുത്തേരിക്കും சத்துமா என்னாச்சு என்ன பிரச்சனை எதுவா இருந்தாலும் என்கிட்ட சொல்லுமா. ஒன்னும் இல்லப்பா. யார் அந்த பொடிப்பாய தேவையில்லாத எல்லாம் பேசி இது அது பெண்ணோட இம்ப்ரெஸ் பண்ணோக்கு உடம்பு காட்டிண்டில்லாலே வேறு திடீர்னு சத்யா முடிவா என்ன செல்ல வார சத்தமா அவன்கிட்ட பேசாத. முடிவா என்ன செல்ல வரேன்னா ரெண்டு முட்டி அண்டு சாவுங்க. நீ தலையாட்டு செல்ல நீங்க சதீஷ் உனக்கு ரொம்ப கூடி போச்சு. சரி கூட படிச்ச பையன் இல்ல அப்படின்னு சொல்லி ப்ராஜெக்ட் எழுதி தரது அசைன்மெண்ட் எழுதி தரது அப்படி இப்படின்னு எல்லாம் பண்ணியது. என்ன பார்க்க எப்படி தெரியுது கணச்சு மாதிரி இருக்கும். பேசாம போயிட்டு நம்ம எல்லாம் കുഞ്ഞിമുത്ത് മാരിയിലായിരിക്കും. அந்த பையன் பிச்சாட்டு ஓட்டம் போட இருக்கு. அதனால நம்மளெல்லாம் உங்களுக்கு மேவா அதானே கதை தெரியுமட்டி. நீ அவன கற்பனை போய் தொலை. ஓஹோ இது வரைக்கும் சாஃப்டா சாதுவா பேசுன சத்யா அந்த பையன் வந்த உடனே நீ பல்ட்டி அடிச்சாச்சு. நான் இப்போ அவளை சாஃப்டா பேசுனவன கதை அழுந்து விடாத. நான் புளிவி சதீஷ் வா மதி இது வந்து பஸ் ஸ்டாண்ட் ஊரு வர பார்த்தாவேனா மொத்தம் எல்லாரும் கிளம்புங்க கத்து வரட்டும். ஆட்டம் ചൂട് പിടിച്ചും പോലെ. അപ്പോ ഇതൊക്കെ മുന്നേലോ നിന്നത് എനക്ക് ലക്ഷ്മി അമ്മ പത്തന്നെ കൊന്നിടും. അങ്ങനെ പാക്ക സ്വാരസ്യമായിരിക്കും. അത് നിക്ക് വായുമ്പോഴാണ്